말씀해 보세요. 안녕하세요. 다시 한번 말씀해 보세요. 네, 안녕하세요. 안녕하세요. 됐습니다. 됐어요? 네. 오하요 고자이마스. 안녕하세요. 오하요 고자이마스. 이번에 일본 후쿠오카 교회에서 열흘간 제가 믿고 따라온 그 예수님 얘기를 하기를 원합니다. この度ですね、福岡教会で10日間、この時間を通して、私が信じて従ってまいりましたイエス様のことについてですね、皆様と分かち合いたいと思います。 우리 죄인이 믿고 하늘까지 따라가야 할 그분, 그 예수님 얘기를 하기를 원합니다. 私たちですね、罪人を御国まで導きくださる真の癒し主、そして救い主イエス・キリストについてですね、お伝えしたいと思っています。 저는 30대 후반에 그 예수님을 알게 됐습니다. 私は30代後半にですね、そのイエス様にお会いしました。 제가 어떻게 그 예수님을 만나고 알고 지금 40년을 따라 살고 있는지 이번 세미나를 통해서 말씀을 좀 드릴 것입니다. そのイエス様をですね、今40年間にわたって、その従ってお伝えしているわけですけれども、その過程もですね、この期間中皆様にお伝えすることができればと思っています。 나를 사랑하시는 그 예수님은 여러분과 우리 모두를 사랑하시는 분이십니다. 私を愛してくださいましたイエス様はですね、皆様全員も同じく愛してくださるイエス様でいらっしゃいます。 제가 나의 주님을 얘기할 때 여러분은 여러분의 주님으로 만나게 되기를 바랍니다. 私はですね、私が出会ったイエス様についてお伝えしますけれども、その聞く皆様にとってはですね、皆様お一人お一人のイエス様となって会っていただきたいとそう思っています。 이번에 제가 여러분들에게 말씀드리려고 하는 총 주제는 예수님 얘기입니다. この度10日間のですね、皆様にお伝えしようとしておりますそのお話のすべてのテーマはですね、単純にイエス様その方自身なんですね。 우리가 예수님 믿고 구원받고 예수님 믿고 치유받고 예수님 믿고 따라가는 건데 그 예수님 어떤 분인지 알고 싶지 않으세요? 私たちはイエス様に出会ってイエス様を信じ、そしてイエス様によって癒されですね、そして生涯共に歩む、そのイエス様がどういう方なのか皆さんも知りたいと思われないでしょうか。 제가 그 예수님을 알고 따라오면서 살아온 삶의 40년간의 얘기를 여러분에게 짧은 시간 해드릴 것입니다. 私の人生の中でですね、40年間共に歩んでまいりましたイエス様、その方についてですね、皆様に短い時間ではありますけれどもお伝えしたいと思います。 혹시 여러분들은 제가 한국에서 베델 수양원이라고 하는 요양원을 통해서 건강복음을 전하고 온 사람인 걸 다 아실 것입니다. 皆様、私についてはお話になってお聞きになっていらっしゃいますか。韓国でベテル療養院というものをですね、運営して40年間多くの病の方々と出会ってきたということはもうご存じでいらっしゃるかもしれないですね。 제가 일해 오면서 하나님이 함께 하신 그 어떤 열매들을 여러분은 지금 받은 책을 통해서 읽고 계십니다. この40年間私が経験しました神様が私に実らせてくださいましたたくさんの実りですね、その一部をその書物の中でお読みになることができます。 여기 계신 여러분의 대부분이 그 책을 가지고 계신 걸 보니까 이미 알고 마음 준비하고 오셨으리라고 믿습니다. 本はですね後ろに用意してありますけれども、もう皆様ですねすでにもう本を持っておられる方々もいらっしゃいましたね。 또 여러분은 방송을 통해서 여러 차례 제 강의를 들으셨을 줄을 믿습니다. もしかしたらですね、私はこの2年半ずっとこの活動をしながら、YouTube で配信をしていましたけれども、もう何度もお聞きになった方もいらっしゃるかもしれませんね。 그러나 책을 읽고 강의를 들은 것으로가 아니라 이번에는 내가 실질적으로 실천해서 경험하게 되는 집회가 될 것입니다. ですから本を読まれたり、あるいは YouTube でお聞きになっているかもしれませんけども、この旅はですね、本とかその目で見るとかじゃなくて直接皆様が経験していただきたいんですね。 우리가 하나님을 알아야 믿음이 생기고 따라갈 수 있는 것이지요. 神様を知ってこそ
信じることもできますし、また従うこともできますね。 그런데 그 하나님은 책을 읽어서는 잘 이해가 안 됩니다. ところがその神様は私たちが本を読んでですね、頭で理解できる方ではありません。 하나님의 말씀은 이론적으로 지식적으로 이해할 수 없는 영적인 말씀이에요. 神様という方はですね、本を読んで頭で知的に理解して済ませるようなそういう方ではないんですね。 하나님의 말씀은 영이고 생명입니다. イエス様がおっしゃいましたね。私が語る言葉は、霊であり命である。 하나님의 말씀은 살아있고 운동력이 있어서 사람을 변화시키고 건강을 회복하십니다. そして神様の言葉はですね、生きていて、人々をこの新しく作り直し、そして回復することができる力があります。 그 하나님을 나의 아버지로 이번에 만나고 경험하는 게 중요하지 않습니까? その神様を私自身の神様として、個人的な神様としてお会いして経験するということは大事だとは思いませんか? 우리가 그동안에 교회 오래 다니고 성경 많이 읽었지만 내 안에 변화와 거듭남의 경험이 없는 것은 그 말씀을 경험하지 못한 것입니다. 私たちが長年教会に通っていてもですね、その大きな変化がないならば、誠の神様に個人的に本当に出会ってないのかもしれませんね。 아마 여러분들이 읽고 이해하고 있는 그 하나님을 제가 또 설명하려고 왔다면 이 세미나 할 필요가 없을 것이에요. 皆様がすでにご存じていらっしゃって知っておられる神様をここに私が立ってまたですね、同じことを語るようなものであるならばですね、このセミナーは必要ないでしょう。 자, 오늘부터 시작하는 후쿠오카 우리 이 세천사 기별 건강 세미나는 일본 교회 처음 시작하는 교회입니다. この福岡教会でですね、教会を訪問して、この健康セミナーを行っているわけですけれども、これはですね、日本全国の教会を訪問する一番、先歩というか最初にですね、始まっているわけです。 여기 열흘 세미나를 마치고 또 오사카로 그 이후로 계속해서 이제 일본의 우리 재림 교회를 방문할 예정입니다. この福岡教会をですね、皮切りにして大阪センター教会とか長野とかですね、日本全国の教会を回る予定にしています。 저는 일본에 계신 우리 재림 성도님들에게 꼭 전해드려야 할 이 시대에 현대 진리가 있어서 왔습니다. 私はですね、この時代、このセブンス・デー・アドベンチスト教会に必ずお伝えしなければならない現代真理というものがあってですね、それで参りました。 이번에 저는 요한계시록 14장 6절로 12절에 세천사의 기별과 건강 기별을 하나의 복음으로 전할 것입니다. よくご存知でいらっしゃいます黙示録14章6節から12節ですね。ここにあります三天使の使命、そして健康改革のメッセージ、これを一体としてですね、皆様にお伝えしたいと思っています。 우리가 믿는 하나님은 일본의 많은 사람들이 믿는 그런 신 중에 하나의 신이 아닙니다. 私たちが信じていますこの神様はですね、日本にいます八百万の神、多くの神々の中の一人ではありませんね。 자, 이게 신이야. 이걸 믿어야 돼. 그 신을 여러분들이 믿는 그 신하고 성경의 창조주 하나님은 다른 분이에요. 多くの方々が信じている神々ですね。その方々とその聖書に記録されているこの誠の神とは決して同じ方ではありません。 이번에 저는 수많은 일본인들이 믿는 많은 신들 중에 한 분을 소개하는 게 아니라 유일하신 창조주 하나님을 소개할 것입니다. 今回私はですね、多くの神々ではなくて、誠に全てを作られた創造主なる神様を皆様にお伝えしようとしているわけです。 제가 믿는 그 하나님은 창조주이십니다. 私が信じています神様はですね、全てをお作りになった方ですね。 그분이 우리를 창조하셨기 때문에 우리를 구속하시고 치유할 수 있는 것입니다. その方が私たちをお作りになったので、私たちを救い出すこともでき、また私たちを癒すこともできるんですね。 여러분이 받으신 책 제목이 뭐지요? 皆様が手元に持っておられる本ですね。この本のテーマは何になってますでしょうか？ 네, 만드신 분이 고치신다는 제목이지요. 作られた方が癒されるというテーマになってますね。
저는 이 일을 40여 년간 해오면서 우리를 창조하신 분이 치유자고 구원자라는 사실을 확실히 보게 되었습니다. 私はこの働きを40年間続けながらですね、私たちを作られた方こそが私たちを癒すことがおできになるというものを体験してまいりました。 우리를 창조하신 분만이 우리를 고치시고 구원하실 수 있는 것이에요. 私たちをお作りになったからこそ私たちを救うことができ、また私たちを癒すことがおできになるんですね。 그래서 만드신 분이 고치신다는 이 복음은 영원한 복음입니다. ですから作られた方こそが癒すことができる。これは我々にとってですね、永遠の福音そのものなんですね。 그래서 우리는 이번에 어떻게 창조주이신 예수님을 만나고 구원의 경험을 할 것인지를 이제 배울 것입니다. この旅ですね、私たちはいかにして作られた方に出会い、またその救いを経験していくのかについて学ぼうとしています。 그리고 창조하신 예수님을 어떻게 우리가 만나고 그분의 말씀에 순종함으로 건강을 회복받을 수 있는지를 경험할 것입니다. いかにして作られた方に出会い、そしてその方によって癒されるかというものをですね、経験していきたいと思います。 여러분, 이 소식은 온 세상에 전할 영원한 기쁜 소식이에요. このメッセージはですね、私たちのところに留めるものではありません。すべての人々に伝えていくべきものですね。 우리가 이 땅에 사는 동안은 건강이 참 중요합니다. 私たちが生きながらいる間ですね、健康はとても大事なものです。 사실 건강을 잃으면 다 잃는 거라고 하잖아요. 健康を失うならばですね、すべてを失うとよく言われますよね。 여러분, 이 세상의 모든 것을 가져도 건강이 잃으면 그게 소용이 있습니까? いろんなもの、たくさんのものを手に入れたとしてもですよ、健康を失ったならばそこにどんな意味があるのでしょうか。 그러나 아무리 건강하다 할지라도 영생을 잃어버린 건강은 가치가 있겠습니까? しかしどんなに健康であろうともです。永遠の命を失ってしまった健康とはどういう意味があるんでしょうか。 이번에 우리는 이 두 가지 하나님 주신 복음을 받고 일어나야 하지 않겠어요? この旅ですね、私たちはこの2つですね、この体の健康とそして永遠の命、これをしっかりと捉えたいと思いますね。 자, 예수님은 의인을 부르러 오시지 않고 죄인을 부르러 오신 분입니다. イエス様は私は義人を招きに来たんじゃない、罪人を招きに来たとおっしゃいました。 자, 여러분 자신이 죄인이라고 생각하십니까? 皆様はですね、ご自身罪人であるとお考えになるでしょうか。 나는 정말 죄인이기 때문에 구원 얻을 자격도 자신도 없다고 생각하고 계시는 분 안 계십니까? 私は罪人すぎて、救われるなんてとんでもない、そう思っておられる方々いらっしゃいますか。 내가 죄인이라고 생각하는 분은 구원받을 자격이 있습니다. 私は罪人であると思われるならばですね、その方は救われるだけの資格を持っておられると言えます。 예수님이 이 땅에 오신 것은 의인을 부르러 오신 게 아니라 죄인을 불러 구원하시려고 오셨어요. イエス様がこの地上に来られた理由はですね、正しい人を招くためではなくて、罪人を招いて救うために来られました。 그러기 때문에 난 착하고 괜찮은 사람이야. 나는 별로 죄 지은 게 없어. 이런 자만심을 가지고 있는 분들은 예수님을 영접할 수가 없습니다. ですから私はまともな人であって、罪などは犯してない、それなりに立派な人だと思われる方はですね、イエス・キリストを必要とされることはないでしょう。 근데 이 세상에 아담 이후로 태어난 모든 인간은 의인은 하나도 없다는 것입니다. ところが聖書ははっきり教えますね。義人はいない、一人もいない。 그렇기 때문에 우리 모든 인간은 다 예수님의 속죄의 피가 필요한 죄인들이에요. だからこそ言い換えればですね、私たちは一人も欠けることなく、イエス・キリストによって救われる必要がある存在だということです。 근데 정말 내가 죄인이라는 사실을 깊이 자각하는 사람들만이 예수님을 찾아 돌아오게 돼 있습니다. ところがですね、自分は本当に罪人ですというふうにそれを感じ取っている人々こそがですね、キリストの前に手を挙げて進み出ていくことができるんですね。 그리고 여러분이 나는 별 건강에 문제가 없이 건강한 사람이야 하면 이번에 제가 건강 강의를 할 때 여러분은 나는 별 상관없어 그럴 거예요. もし皆さんの中でですね、体に何の問題もなく健康である方は健康伝道というのは必要ないと思われるかもしれませんね。 근데 여러분 건강한 사람도 하나도 없다는 거 아시겠습니까? でも我々ですね、実は本当に健康な人は一人もいないんですね。
이 세상은 질병의 온상입니다. この世の中はですね、まさに病床と言っていいでしょ 병원에 가서 진단받지 않았다고 다 건강한 건 아니에요. う。病院に行ってちゃんと病名がですね告げられていなければ健康であるというわけでもないですね。 어느 순간에 내가 중병에 걸렸다는 것을 진단받게 될 때가 올 수도 있습니다. いずれですね、いつか、このような病気ですと言われる日が、来ることもあるでしょう。 그런데 예수님은 모든 죄인이 내가 죄인이라는 사실을 깨닫지도 못할 때 죄인을 위하여 자신의 희생을 치르신 분입니다. 私たち自身が自分が罪人であると自覚さえないときに、主は罪人である私たちのためにですね、ご自分を犠牲を払ってくださいました。 그리고 우리 자신이 병들었다고 생각하기도 전에 진단받기도 전에 우리의 병을 아시는 그분은 치료제를 허락하셨습니다. まして私たちはですね、自分の体がどこが悪いか気づくこともないその時から私たちの健康を回復するためのありとあらゆるものを用意してくださっていました。 그래서 이번에 우리는 병원에서 어떤 병을 진단받지 않았다 할지라도 예방 차원에서 이 건강기별은 우리에게 복음이 될 것입니다. 皆様にとってですね、もし健康であるならばですね、これは病気になりにくい予防的なその健康な体を維持していくためのとても重要なメッセージにもなるでしょう。 그러니까 이번에 이 세미나는 어느 한 사람도 해당 없는 사람이 없습니다. ですから今回のこのセミナーはですね、すべての人々に該当するセミナーになるはずです。 우리 모두에게 필요한 복음 소식이에요. 私たちみんなに必要なメッセージなんですね。 그래서 여러분이 아무리 생활에 바쁘실지라도 이번 기간만큼은 좀 시간을 내셔서 진지하게 참여하시기 바랍니다. ですからこの度ですね、皆様お忙しいと思いますけれども、ぜひ10日間ですね、時間を作って参加し続けていただければと思います。 어떤 분이든 원하면 받을 수 있는 가장 가까운 곳에 예수님이 임하실 것입니다. どなたでもですね、必ず心を開いて受け取ることができるイエス様がそばにおられます。 이 집회에서 예수님은 여러분의 가장 가까이 와서 여러분의 마음의 문을 두드리시고 계실 것입니다. イエス様はですね、皆様のすぐそばに立って、皆様お一人お一人の心の扉を開いて叩いておられるはずです。 그때에 여러분 마음을 꼭꼭 더 닫지 마시고 오픈하시기 바랍니다. 心の扉をガチンと固く閉めることなくですね、イエス様に対して開いていただきたいと思います。 2000년 전에 예수님은 말씀이 육신을 입고 이 땅에 오신 하나님이셨어요. 2000年前イエス様はですね、言葉が肉を取ってこの地上に来られたまさに神様ご自身のお姿でした。 이번에 그 하나님은 우리에게 또 말씀으로 임하실 것입니다. この度ですね、イエス様はまだこの聖書の言葉を通して私たちに望んでくださることでしょう。 저는 하나님의 말씀이 이루어낸 그 놀라운 치유와 구속의 얘기를 여러분들에게 전해드릴 것입니다. この度ですね、この神様はご自分のこの言葉を持って成し遂げられたあらゆるものを皆様にご紹介したいと思います。 그 말씀으로 여러분의 마음을 두드리시고 임하시려는 예수님을 꼭 마음에 영접하시기 바랍니다. その今度はこの言葉を持って皆様の心に望もうとしておられます。そのイエス様をですね、必ず心に受け入れていただきたいと思いますね。 여러분 사람이 태어나서 살아간다고 하는 것 자체가 죽음으로 가고 있지 않습니까? 我々はみんな生まれながらですね、例外なく死に向かっています。 아이가 태어나면 기쁜 소식이지만 그 아이가 자라면서 결국은 사망으로 가고 있다는 거 우리가 다 보고 있는 세상 아닙니까? 赤ちゃんが生まれると我々みんな喜びますね。しかしその赤ちゃんは成長してみんな例外なく死に向かっている。これは我々みんな知っていることです。 그런데 하나님은 우리가 이렇게 고생스럽게 살다가 늙어서 병들고 죽는 것으로 끝나도록 우리를 창조하지 않으셨어요. しかし神様はですね、私たちがこのように年を取ってやがて死んで終わるようにお作りになったわけでは決してありません。 이미 아담의 창조 속에 우리의 구속 문제까지를 다 계획하시고 창조하신 분입니다. 最初アダムを作られる時ですね、すべての人々にその中に救いの計画まで組み込んでお作りになったわけですね。 그래서 아담이 범죄한 이후에도 생육하고 번성하여 땅에 충만하라는 그분의 은혜를 거두지 않으셨어요.
神様は最初、埋めよう増えよう満ちようとおっしゃいましたけども、アダムが罪を犯した後もやっぱり同じくですね、埋めよう増えよう満ちようと救いの道を決して、閉じてはいらっしゃらなかったですね。그래서 우리는 엄마 아버지의 그 생육 번성하시는 하나님의 법칙에 따라 우리 자신들이 태어났어요. 神様が命じられたその命の法則ですね、お父さんとお母さんが愛し合って子供が生まれる、その法則のもとに我々は生まれました。 우리가 이 땅에 태어나 사는 것은 그것이 하나님의 뜻의 계획에 따라서 내가 왔다는 것입니다. 我々が存在するということそのものがですね、神様のその命の法則と計画に基づいて生まれているということです。 근데 몇십 년 살다가 병들고 고생하다가 죽는 것으로 끝나도록 하기 위해서 창조하지 않으셨다는 것이에요. ところがです、わずか数十年生きて、そして病で苦しんでやがて死んでいく、そのように作られているわけでは決してないわけですね。 우리를 이 땅에 태어나게 하신 하나님의 뜻은 우리를 구원하시기 위해서입니다. 私たちをこの地上に命を与えてくださった理由はですね、この救われ永遠に生きることができるようにするためだったんですね。 죄인은 하늘에서 영원히 하나님과 함께 살 수가 없기 때문에 우리의 죄 문제를 해결하고 영생하도록 하시기 위해서 태어나게 하신 것입니다. ただ問題は罪人はですね、決して永遠に生きることができません。だからこそこの生きながらいる間、キリストに出会い、そしてやがて永遠の命を勝ち取って生きることができるようにするために我々は今ここにいるんですね。 그렇다면 내가 이 땅에 태어나서 뭘 해야 될 건지, 어떻게 살아야 될 것인지는 가장 중요한 것이에요. ですから生まれた私たちはこの地上で何をすべきか、どのように生きるべきかというのは最も重要なテーマであると言えます。 그래서 우리의 인생의 가장 중요한 주제는 내가 누구이며 왜 태어났으며 어떻게 살아야 하는가. ですから人生において最も重要なテーマはですね、私は誰なんだろうか、なぜ生きているんだろうか、どこに向かっているんだろうかということを知ることですね。 에베소서 1장에 보면 우리는 다 그리스도 안에서 창조되었습니다. エペソ信徒の手紙1章を見ますとですね、私たちは皆キリストのうちに作られているわけです。 그리고 우리는 그리스도 안에서 구속되고 회복되고 천국에 갈 것입니다. そしてキリストのうちにあがなわれ、救われ、そして天国に行くことになっています。 그래서 우리의 창조와 출생과 삶과 영생 문제에 있어서 예수 그리스도는 우리의 전부이십니다. ですから我々の人生においてですね、生涯において誕生とそしてイエス・キリストともに歩む、キリストによって救いを得るというのは我々の人生のすべてであると言えます。 그 예수님 얘기를 우리는 이번에 저는 전할 것이고 여러분은 듣고 같이 공부할 것입니다. そのイエス様について私はこの度ですね、改めて皆様にお伝えし、そして皆さんもそのイエス様に改めて出会っていただきたいんですね。 그래서 이 세미나가 열흘 마쳐지는 그 마지막에는 여러분의 생각과 마음의 변화가 올 것입니다. このセミナーを10日間皆参加されればですね、皆様の今までの思いに大きな変化が生じることでしょう。 그리고 여러분의 몸에도 놀라운 변화를 경험하게 될 것이에요. そして皆様はこの心だけじゃなくて体にもですね、大きな変化を経験されるでしょう。 하나님은 이론적으로 믿는 게 아니라 실제로 받아들이고 살 때에 어떤 창조력으로 역사하시는지 알게 될 것이에요. 神様を信じるとはですね、ただ理論的に頭で理解するのではなくて、生活の中で実際に信仰を生きるということを経験することができます。 그래서 오늘 이 첫 시간에 참여하신 여러분들은 끝날까지 진지하게 마음을 열고 주님의 음성을 듣게 되기를 바랍니다. ですから初日参加されました皆様はですね、最後まで真摯にですね、この参加いただければと思います。 그리고 여러분의 주변의 이웃에 혹은 가족 중에 꼭 예수님을 전해주고 싶은 친구나 가족이 있다면 함께 참여하시면 좋겠어요. 皆様のご家族やですね、大切な方々ですね、そういう方々がいらっしゃいましたらぜひ一緒に出席をいただければと思います。 제가 18일 날 일본에 도착했어요. 私はですね、2日前に18日日本に到着いたしました。 18일 날 오전까지 세미나하고 오후 비행기를 타고 제가 일본에 왔습니다. 実は18日ですね、午前中までこの韓国で勉強会をしてセミナーを行って、そして午後の飛行機で参りました。 그런데 제가 한국에서 세미나하던 그 요양원에
원장님의 장모님이 갑작스런 병을 앓고 누웠습니다. 実はそのセミナーを行っていたその療養院のですね、院長の義理の母なる方がですね、急な病を得ておられました。 일주일 전까지만 해도 정상적인 사람처럼 활동하고 가정일을 도왔어요. その1週間前まで普通の生活をしておられたんですね。 그리고 사위와 딸이 이 복음 사업을 하는데 많이 도움을 주신 분이에요. そして娘とその娘婿がですね、この一生懸命療養院でこの働きをしているので、それをいろんな意味でこう支えておられていた方でした。 그리고 그 요양원에 찾아오는 한우들을 위해서 부엌에서 또 봉사도 간간히 해주는 참 좋은 분이었어요. この療養院を訪れるですね、方々を支えるために、この台所でもですね、一生懸命奉仕をしておられたんですね。 누가 보아도 이 사람 몸속에 죽음의 병이 생기고 있는 줄 아무도 몰랐어요. 誰もですね、その方の体の中にこの死に向かうような病が進んでいるとは誰も思わなかったですね。 그런데 갑자기 사람의 몸에 마비가 왔어요. ところが急にですね、体に麻痺が起こりました。 누워서 일어나지 못했어요. 寝たきりで起き上がることができなかったです。 언어에도 장애가 와서 마음껏 표현할 수가 없어요. そして言葉にもですね、言葉も自由に語ることができなかったですね。 아주 건강하고 똑똑한 사람이 갑자기 바보처럼 돼버렸어요. とても健康な方でした。とても賢い方だったんですけども、急に何もできなくなったんですね。 점진적인 증상이 나타난 게 아니라 갑자기 그런 상황이 나타났어요. この徐々にそういう症状が出たのではなくて、急にそういう病気を患っておられたんですね。 그래서 가족들이 병원으로 모시고 갔어요. で、家族がみんな心配で病院にお連れしました。 병원에서 모든 검사를 다 한 후에 결과가 나왔습니다. 病院でですね、検査を全部詳細にした後、病名が出てきました。 이 뇌에 두 군데 악성 종양이 생겼어요. 脳の中にですね、2箇所悪性の腫瘍がありました。 머리에는 많은 신경줄들이 엉켜 있기 때문에 어느 곳에 종양이 생겨서 그 신경줄을 누르면 마비가 되는 것이에요. この脳の中にはですね、たくさんの神経があるんですね。そこに腫瘍が出て、そこのあるところをこう押さえていくと、それが急に症状として出てきます。 그리고 이것은 의사가 함부로 수술을 해낼 수 있는 위치도 아니었어요. そして医者がですね、容易に手術を行うことができるような場所でもなかったです。 그리고 이 암은 아주 강한 항암제 치료밖에는 치료법이 없었어요. そしてその腫瘍に対してはですね、とても強い抗がん剤以外には治療法がなかったですね。 그런데 의사가 말하기를 이 환자는 이 항암 치료를 받다가 사망할 수도 있다고 얘기했어요. ところが医者はですね、この方はこの抗がん剤の治療を受ける間にもしかしたら命を失うかもしれませんというふうに告げました。 가족들이 너무 놀랐겠죠. 家族はみんな驚いたですよね。 그래서 병원 치료를 거절하고 지금 그 요양원에 오셨어요. そして病院の治療を拒んで、その受けずにですね、療養院に戻られました。 그분에게 이제 하나님의 치료법을 적용시키면서 저는 어저께 시작을 하는 걸 보고 왔습니다. その神様のですね、癒しを求めつつ、その昨日ですね、その働きを始めるのを見て私は日本に参りました。 이제 어떤 결과가 나타날 것인지 저도 너무 궁금하고 기도하고 있습니다. その方に対して私はとても気にしていますし、回復のために祈っているところです。 어느 날 어느 순간에 우리 몸에서 이런 아주 절망적인 증상을 나타내고 있다는 것입니다. ある日ですね、急にようなことが起こり得るわけです。誰にでもですね。 오늘 건강하기 때문에 내일도 건강하다는 보장이 없습니다. 今日健康だからこそって明日も大丈夫という保証はどこにあるでしょうか。 지금도 공중에서 땅에서 바다에서 무수한 생명들이 사라지고 있습니다. 今もですね、この瞬間地球のあちらこちらではですね、多くの方々がその命を絶って命を失っていることでしょう。 우리의 삶은 내일이 보장되어 있지 않습니다. 誰も明日が保証されている人はいないです。 우리는 불안한 세상에 살고 있습니다. まして本当にそういう不安な世の中を生きていると言えますね。 죄가 난무한 세상에 살고 있습니다. そして、この罪がまだですね、はびこるようなそういう世の中を生きています。 우리의 먹고 마시고 살아가는 삶 자체가 잘못되어서 사람들은 정신적으로 육체적으로 병이 들어 있습니다. まだ私たちの食べ物ですね、取るもの、そういうものが間違っているので、
それによるその病もたくさん得る人々もいます。 수많은 병들어 죽어가는 사람들이 먹고 마시고 살아가는 법칙을 잘 모릅니다. 多くの病の方々がですね、食べたり飲んだりする大事なその法則というか、その大事なものを知らずに生きています。 교회를 평생 동안 다니고 성경을 배우는 사람들도 실질적인 신앙생활을 어떻게 살아야 되는지를 잘 몰라요. 教会に長く通っていって信仰生活を長くした方々もですね、実際生活の中でどのようなその日々の生活を歩むべきかを知らずにいる人々も多くいます。 그래서 우리는 이 죄악 세상에서 죄의 영향을 받고 갑자기 사고를 만날 수도 있지만 우리의 삶이 잘못되어서 몸이 병들어 고통당하고 있는 것입니다. この罪の世の中ですね、本当に複雑な世の中にあって、我々はいろんなその混乱に出会うこともありますけれども、自らの生活のその仕方が誤っているがために病を得る方もいます。 그런데 여러분, 외부로부터 덮치는 갑작스러운 사고는 우리가 막을 수가 없다 할지라도 ところがですね、日々の生活の中で、外部からですね、やってくるこの急な事故などは避けることができないにしてもです。 우리의 잘못된 생활 습관으로 만들어져 가고 있는 건강 병 문제는 우리가 해결할 수 있는 것이에요. ところが我々の誤ったその生活習慣によって得られるようなものであるならばですね、我々はそれは対応することができます。 저는 이 일을 하면서 수많은 한우분들을 만나고 상담하고 길을 열어주고 있습니다. 私はこの40年間ですね、本当に数えきれない多くの病の方々に出会いました。そして個人的に面談をして、そして、その健康を回復するような多くの経験をしてまいりました。 근데 사실은요, 이 몸에서 생기는 질환보다도 정신적으로 생기는 병이 더 무섭습니다. ところがですね、この体から生まれる病よりも心から来る病の方がもっと怖いですね。 수많은 사람들이 정신병을 앓고 있다는 것이에요. ですから多くの方々がこの精神的な病を患っていると言えますね。 우리의 자녀들이 오늘도 학교에서 직장에서 정상적으로 일을 하고 있는 것 같지만 그 아이들이 굉장한 고통을 정신적으로 앓고 있다는 것이에요. 私たちの大事な子どもたちがですね、学校で会社で正常な生活をしているように見えても、実は多くの心のですね、ストレスなどを抱えていることがあるでしょう。 이런 질병의 원인이 무엇인지를 알아야 합니다. この病の原因というものが何なのかを知る必要があります。 어떤 문제가 생겼다는 것은 그 문제를 일으키는 원인이 있는 것이에요. ある問題が生じたとするならばですね、その問題の原因というのがあるはずです。 그 원인은 첫째는 죄입니다. その原因の第一、その原因はですね、罪そのものですね。 죄가 뭡니까? 罪とは何でしょうか。 불신, 불법이지요. 不信、不法と言えますね。 하나님을 믿지 않았기 때문에 하나님의 말씀에 불순종한 결과입니다. 神様を信じないために、神様の言葉に従わず、そして、その従わないために生まれる結果ですね。 그래서 이번에 우리는 죄 문제를 해결하시는 예수님을 만나야 합니다. ですからこの度私たちはですね、この罪の問題を解決してくださるイエス様に出会う必要があります。 질병의 가장 큰 원인은 스트레스, 걱정, 근심, 불안입니다. この病の最も重要な問題の一つはですね、ストレスですね。悩み、心配です。 스트레스나 걱정, 근심은 다 나의 죄 문제입니다. このストレスですね、心配、悩み、これは私自身が抱えている罪の問題と直結しますね。 예수님은 나의 죄 문제를 해결해 주시려 이 땅에 오신 분이지 않습니까? イエス様はですね、私たちの罪の問題を解決するために来られた方ですよね。 그 예수를 믿음으로 내 죄를 드리고 그분을 말씀으로 내 마음에 받아들일 때 치유가 옵니다. その方を信仰を持って受け入れですね、私自身をそのイエス様に明け渡すことによって、そしてその言葉を受け入れることでですね、心に回復が始まっていきます。 우리를 죄로부터 구원하시는 분은 우리의 질병으로부터 구원하시는 분이십니다. 私たちを罪から救い出してくださる方はですね、同時に私たちをその病からも救い出してくださる方です。 여러분, 죄와 사망 사이에 질병과 불행이 있지요. この死とそして、罪と死の間にですね、我々いろんな病や苦しみがありますね。 우리는 죄로 인해서
사망에 처해 있다는 사실을 알아야 합니다. 私たちは罪のゆえに死ぬしかない存在であるということを知る必要があります。 그런데 죄인이 예수님을 믿음으로 죄 용서를 받고 새 사람이 되면 질병과 불행은 사라집니다. 我々罪人がイエス・キリストを受け入れてですね、そして、救いを得るならばですね、この永遠の死の問題も解決し、また病の問題も解決できます。 이것이 영생의 원리, 치유의 원리입니다. これこそがですね、永遠の命の原則ですね。そして回復の原則です。 병을 치료하시는 분과 몸을 치료하시는 분, 우리의 죄를 치료하시는 분은 한 분 창조주십니다. 私たちの病を回復し、罪の問題を解決してくださる方。この方はですね、私たちを作られた方なんですね。 그런데 여러분, 하나님이 어떻게 세상을 창조하셨지요? ところがですね、皆様、神様はこの世をどのようにお作りになったのでしょうか。 이 우주 세계를 지구와 함께 창조하실 때 무엇으로 창조하셨지요? この全宇宙とですね、地球をお作りになるときにどのようにお作りになったでしょうか。 창세기 1장에 보면 하나님이 말씀하심으로 온 세계가 만들어져 나왔지 않습니까? 創世記一章を見ますと、神様が命じられるとその通りになったと記録していますね。 그리고 하나님이 창조하신 모든 세계는 그분의 말씀으로 관리하고 계십니다. そして神様がお作りになったすべての世界は同じく神様の言葉によってそれを支配しておられます。 우리도 하나님의 말씀의 생명을 받고 창조된 피조물이에요. 私たちはみんなですね、神様の言葉を得て作られた存在なんですね。 우리를 창조하신 분이 우리를 관리하시기를 원하십니다. 私たちを作られた神様はですね、今日も私たちを管理したいと願っておられます。 말씀으로 창조하신 분은 말씀으로 다스리시고 관리하십니다. この言葉によって作られた方はですね、この言葉によって私たちを支配し、また管理してくださいます。 우리의 마음이 하나님의 말씀의 지배를 받지 않았기 때문에 스트레스와 고통을 당하고 있는 것이에요. 私たちの心がですね、神様のその言葉の管理を、この言葉を受け入れていないがゆえに、心の中に病やストレスを感じていますね。 우리의 몸도 하나님의 말씀으로 다스림을 받지 못할 때 병이 찾아오는 것입니다. この体もですね、神様のこの言葉の原則から外れるとき、病気が生まれてきます。 여러분, 세계보건기구에서 질병을 무엇이라고 얘기합니까? WHO で病というものをどういうふうに定義しているでしょうか。 질병의 원인이 어디에 있다고 합니까? この病の原因はどこにあると言っていますか。 잘못된 생활 방식을 통해서 질병이 생긴다는 것입니다. 誤った生活習慣によってその病が生まれると記録しています。 우리의 생활이 잘못될 때 몸은 병이 들어간다 이 말이에요. つまり生活習慣が間違ったときに体は病を得てしまうんです。 그런데 우리의 생활을 바로 하면 우리 몸은 다시 치유되기 시작하는 것입니다. ですからその生活習慣を正しく戻せばですね、体は回復していきますね。 그러면 우리의 생활이 잘못됐다는 것과 바르게 되었다는 그 중심이 어디에 있습니까? 我々の生活の習慣が間違っているとかですね、あるいは正しいとかというそのものの判断基準は何でしょうか。 하나님의 말씀은 바른 것이고 진리입니다. 聖書はですね、神様の言葉は正しく真理であると紹介します。 하나님의 말씀에서 벗어난 모든 삶은 죄고 병을 가져옵니다. この神様の言葉から離れたことによってですね、罪が生まれ、そして罪によって人々は苦しんでいます。 자, 이번에 우리는 그 하나님의 말씀을 받고 우리의 삶을 다시 시작하면서 마음과 몸이 회복을 경험할 것이에요. 今回私たちはですね、もう一度神様の言葉を正しく受け入れ、そして心と体の回復を経験していくことになります。 자, 이제 내일부터는 어떻게 우리 몸 안에서 이런 자연 치유가 일어나서 수많은 병들이 사라지는지를 이제 가르쳐 드릴 것입니다. 明日からはですね、どのようにして私たちの体の中にあるさまざまな症状や病気がですね、回復していくのか、それについて詳細にお伝えします。 여러분, 이번에 여러분이 이제 하나님 말씀을 배우고 그대로 생활에 순종하시기를 원하십니까? 今回ですね、皆様は神様の言葉に聞き従って生きるというふうに願われますか？ 여러분들 이번에 정말 그 몸과 마음의 회복을 경험하기를 원하세요? この度皆様は心と体の回復を経験されたいと願っておられますでしょうか？
정말 하나님이 뭐라고 말씀하시는지 듣고 싶고 배우고 싶으세요? 神様が語る言葉を本当に聞き、そしてそれを深く気づきたいと願っておられますか？ 자, 그렇다면 오늘부터 하나님 말씀대로 실천하는 법을 배우고 순종하시겠습니까? 皆さんもこの旅ですね、神様の言葉に聞き従って生きるということを、心にお決めになりますか？ 대답해 보세요. どなたも返事されないですね。 여러분이 하신다고 하면 가르쳐 드리려고 그래요. 皆様がそうしたいと願われるならばですね、必ずお伝えいたします。ありがとうございます。 여러분, 나는 별로 병 없고 건강하니까 뭐 나하고는 상관없습니다. 이런 분은 안 하셔도 괜찮아요. 私は体が丈夫でですね、特にそういうのは関心がありませんっていうならばですね、あんまり役に立たないかもしれませんですね。 나는 별 나쁜 사람도 아니고 크게 죄짓지 않았으니까 뭐 예수님하고 나하고는 별 상관없어요. 私はまともな人でそんなに罪も犯してないし、イエス・キリストもそんなに必要ないかなという方いらっしゃらないですよね。 그런 분들은 자기 자신 속에 무슨 병이 자라고 있는지를 몰라서 그래요. そういう方々はですね、自分の体の中でどういう病が成長しているか、それを知らずにおられるんだと思うんですね。 어느 날 내 속에 있는 병 때문에 내가 쓰러졌을 때 그때에 우리는 이미 늦는 것입니다. ある日、病のために倒れた時はですね、その時はもう手のつけることができない状態になることだってあるんですね。 자, 여러분들이 책을 다 가지고 계시죠? 本を持っていらっしゃいますね。 그 책 111페이지 보면 하루 건강생활 일과표가 있어요. この本をですね、後ろ本がありますので、相方はお取りくださいね。111ページを見ますと、一日どのように始められるべきかが詳細に記録されています。 그 장 전체를 읽으시면서 그 일과표대로 이제 오늘부터 실천을 하는 것입니다. そこに書いてあります通りにですね、よくお読みになって、今日からその通りに実践していただきたいんですね。 자, 거기에 아침에 일어나서부터 실천하는 방법이 적혀 있죠. 朝起きて、そしてどのようにですね、この実践していくべきか、そこに詳細に記録されています。 이번에 우리는 그 책에서 가르치는 하나님의 말씀을 따라 실천을 하면서 그 책에서 병 나은 사람들의 경험을 여러분들이 하게 될 거예요. ここに書いてある通りに生活を実践していきながらですね、そして、そのようにして、体の回復を経験した多くの方々の経験が今度は皆様の経験になることでしょう。 중요한 것은 세미나에 열심히 와서 배우는 것보다 배운 말씀을 실천하는 게 훨씬 더 중요합니다. 大事なことはですね、ここに参加されて一生懸命お聞きになることよりも、ここで聞かれたことをちゃんと実践されることが大事です。 자, 그런데 우리가 이런 정신적, 육체적, 영적 병이 드는 것은 하나님의 말씀을 생활로 실천하지 않았기 때문에 온 것이다. 私たちのその病の原因はですね、神様の御言葉に従って生きることができていなかったので病気になっていると言えますね。 잘못된 생활 습관이 우리의 품성과 건강을 형성해 나가는 것입니다. この誤ったその生活がですね、私たちのこの人格や品性、そして健康状態を形作っていくんですね。 그런데 괴로움을 품고 병을 품고 살아가는 것은 우리의 삶 자체가 잘못되어서 생기는 결과라는 것이죠. ですからこの病気やですね、苦しみっていうのは誤った生活の結果であると、そういうふうに教えているんですね。 그럼 여러분, 우리가 하루 일과 생활이라는 게 뭡니까? 一日ですね、日常の生活、一日の生活とは一体何でしょうか。 잘못 살아가면서 길들여진 생활 습관이 병을 만들어 온다면 그 생활이 뭡니까? この誤った日常生活の結果が病気になるとするならば、この生活とは一体何なんでしょうか。 여러분, 일어나서 누울 때까지 하루 종일 살아가는 그게 다 생활이잖아. 朝起きてですよ、まだ夜寝るまで、この全てのその日課が、それが生活ですよね。 또 밤에 일을 마치고 잠자리에 들어서 자고 일어나는 그것도 하루 생활 일과 속의 하나잖아요. そして、一日仕事を終えて家に帰ってですね、ベッドに入って寝て朝起きる、これも我々の日常生活ですよね。 그런데 우리 생활 하루 24시간 내내 살아있는 삶의 활동이 그게 삶이에요.
まあ生きてる間にですね、ずっと営むその一日生活、それが我々の人生なんですね。 자, 그 중에 뭐가 있습니까? その中に何がありますか？ 먹는 거 있잖아요. 食べ物はありますよね。 숨 쉬고 공기 들어오는 거 있잖아요. で、息を吸ってこの空気を受け入れます。 그리고 인간 관계가 있잖아요. そして人との関係もありますね。 자고 깨고 날마다 계속되는 하루하루가 있잖아요. 夜寝て朝起きて始まる一日毎日の日課があります。 그리고 우리가 먹고 마시고 일하는 것만이 전부가 아니고 인간 관계와 신앙 관계가 있는 것입니다. で起きて朝食べてですね生活してそれだけじゃないですね。人との関係もありますし、神様との関係もあります。 자, 우리가 건강한 삶을 산다고 하는 그 삶 자체는 먼저 우리 피조물은 창조주와의 믿음 관계가 이루어져야 합니다. 健康な生活とはですね、まず我々を作られた方との正しい関係から始まるんですね。 그리고 인간과 인간의 관계가 회복이 돼야 됩니다. そして当然その人と人との関係の回復も必要です。 그리고 하나님이 천년계를 통해서 우리에게 주신 자연과의 관계가 회복돼야 합니다. そして神様がこの与えてくださいました自然関係ですね。これとの関係が回復される必要もあります。 이 세 가지의 관계 회복을 잘 맺어서 살아가는 게 바른 신앙생활이에요. この3つの関係をですね正しく保って歩むことこそが我々の日課とならなければなりません。 그런데 우리 생활 습관이 잘못됐다는 것은 이 세 가지 관계 회복이 깨어졌다는 것이에요. ところが何かが間違っているということはですね、この3つの関係が壊れていることを表します。 우리 인간의 생명의 법칙은 이 자연의 법칙과 같이 가는 것입니다. 人間の命の法則というのはですね、自然の法則と一緒に歩んでいきます。 그리고 인간과의 올바른 관계는 하나님과의 관계 속에서 이루어지는 것입니다. そしてこの人と人との正しい関係はですね、まず神様との正しい関係から始まっていきます。 그렇기 때문에 우리는 먼저 우리를 창조하신 하나님에 대한 믿음을 가지고 그분의 말씀을 받고 살아가는 바른 생활을 배워야 되는 것입니다. ですから何よりも先にですね、私たちを作られた神様との関係を正しく保って、そしてその言葉を受け入れて生きるということが大事です。 자, 이 세 가지의 바른 관계 회복을 이제 어떻게 하는 것인지 오늘부터 시작하겠습니다. この3つの関係をですね、いかに正しいものとして維持していくのかということを今日から学んでまいります。 자, 여러분이 111페이지 이제 책을 집에 가서 읽으시면서 오늘 제 강의를 따라 하시면 되겠습니다. 111ページですね。そこを見ますと詳細な生活が書いてありますので、今日から実践していただきたいんですね。 내 몸에 병이 있든지 없든지 모든 분들에게 필요한 것. 私の体に病気があろうともなかろうともですね、すべての人々に必要なもの。 건강을 지키기 위해서 병든 몸을 치료받기 위해서 다 필요합니다. この健康な体を回復するためにですね、その病がある方を回復するために必要ですね。 자, 그 책의 맨 위에 보면 아침에 일어나서 양치하고 물 마시라 그랬죠. 111ページ見ますとですね、朝起きてちゃんと歯磨きをしてお水を飲むって書いてありますね。 잠을 자고 일어나면 우리 몸이 제일 필요로 하는 것은 물이라는 사실을 알아야 합니다. 寝て起きたらですね、まず我々の体に最も必要なものは水だということです。 자, 그 다음에 음식이 들어가야 합니다. その後食事をいただきますね。 그 다음에 먹은 음식으로 활동을 합니다. そしていただいたもので活動をします。 그 다음엔 또 물 먹고 음식 먹고 또 활동합니다. でお水を飲んでまた食事をとってまた活動します。 이것이 우리 인체가 신진대사를 하는데 가장 적절한 법칙입니다. これが我々の体の新陳代謝をしていくのにとても重要なものですね。 자, 그러면 이제 오늘 아침 여러분 드셨죠? 朝食事を召し上がってこられましたか？ 이제 오늘 점심부터 여러분이 금식을 할 거예요. 今日の昼からですね、皆様ですね、断食をお勧めいたします。 그 금식은 지금까지 내가 맛있게 먹고 살아오던 걸 내려놓는 것이에요. この断食とはですね、今まで喜んで楽しんで食べていたものをすべて一度置くんです。 그리고 하나님께서 우리에게 먹으라는 음식을 먹을 거예요. 神様が私たちの食事として与えてくださったものをいただきます。 그러니까 이 금식은 완전히 단식을 하는 게 아니고 잘못된 음식을 끊어버리고 좋은 음식으로 바꾼다는 뜻입니다. ですからこの断食というのはですね、食べ物を完全に取らないというのじゃなくて、
今まで取っていたものをやめてですね、神様がくださったものに変えるということを意味します。우리 몸에 가장 좋은 음식은 우리 몸을 창조하신 분이 먹으라고 만들어 주신 그 음식이에요. 神様が私たちの体に一番良いものはですね、神様がこれをあなた方の食べ物であると与えてくださったものが一番いいわけです。 자, 이번 기간에 여러분은 그 책을 1장부터 전체를 다 읽는 걸로 숙제를 드리면서 강의를 합니다. 今回ですね、皆様にこの本をこの1章から10章までを全部通読をしていただくということを前提で私はこの講義を進めていきますね。 이 열흘이라는 기간에 이걸 다 설명을 할 수 없기 때문에 여러분에게 책을 내드리는 것이에요. 10日間ですね、これを全部説明することは難しいので、この本がですね、皆様にぜひ必要なんですね。 일단은 지금까지 여러분이 잡수시던 그 음식을 중단하세요. 今まで召し上がったものは一度全部立ってください。 그리고 창세기 1장 29절에서 하나님이 주신 음식으로 이제 바꿀 것입니다. 創世記1章29節において神様がこれがあなた方の食べ物となるとおっしゃった言葉に変えていきます。 우리를 창조하신 분이 우리 인간에게 가장 좋은 음식을 만드시고 먹으라고 주셨습니다. この我々の最も良い体をお作りになった神様がですね、最も良いものを食事として与えてくださいました。 그것이 모든 씨 맺는 채소와 씨 가진 열매 맺는 나무들입니다. それがですね、種を結ぶ草やその実を結ぶ木ですね、果物ですね、そういったものです。 자, 이것은 모든 과일과 경과와 야채와 곡식들입니다. すべての果物と喧嘩類ですね、穀物です。 이제 우리 앞으로 이 음식을 어떻게 요리해서 먹는지 다 가르쳐 드릴 것입니다. この10日間ですね、このような食べ物をどのように調理をしていただくのかについてもお伝えします。 지금 여러분들에게 가르쳐 드리는 이 건강 원리들은 제가 40여 년간 베델에 수많은 환우들이 찾아왔을 때 그들의 건강을 회복하게 해준 하나님의 건강 기별입니다. 今皆様に簡単に申し上げた内容はですね、過去40年間ベテルを訪れた多くの病の方々の健康の回復をするために提供した神様が与えた最も良いものなんですね。 여러분들이 한국까지 베델 수양원까지 올 수 없잖아요. 皆様が韓国のベテルまでですね、わざわざ足を運ぶことは大変ですよね。 그러니까 베델이 여기 온 것입니다. だからベテルがここに来たんですね。 베델에서 하던 일을 여기 와서 여러분에게 가르쳐 드리는 거예요. ベテルでやっていたことをですね、ここに来て皆様にお伝えしているんですね。 그러니까 베델에 찾아오신 한우분들에게 가르쳐 드리고 지도하는 건강 생활을 이번 열흘간 여러분에게 지도해 드릴 거예요. ですからベテルに来られた多くのですね、病を持っている方々にちゃんとアドバイスしていたものをここで皆様にお伝えしているわけです。 근데 제가 아무리 잘 가르쳐 드려도 여러분이 실천 안 하면 헛일이에요. ところが私がいくら心を込めてお伝えしても皆様が実践しなければ意味はありません。 그 베델에 와서 치료받은 환자들의 치료 경험담이 여러분의 책에 많이 실려 있잖아요. このベテルにですね来られて回復された方々のほんの一部ですけども、その後ろに10章に証がいっぱい載ってます。 그런데 베델에 찾아온 한우분들은 자기가 병자인 줄 알기 때문에 따라서 실천을 합니다. とベテルに来られた方々は大体自分が病気だというのを知ってますから、言われると一生懸命実践します。 예, 이 배운 것을 실천하는 동안에 하루, 이틀, 일주일, 한 달 가는 동안에 그 병이 그렇게 치료가 되는 것이에요. この言われた通りに1日、2日、10日、1ヶ月実践している間に体が回復していきますね。 이번에 우리는 후쿠오카 교회에서 그 열흘간의 요양 프로그램을 할 것입니다. この福岡教会ではですね、この10日間のプログラムをですね、ここで実践していきます。 그런데 여러분은 교회 와서 배운 것을 여러분 가정에 가서 스스로 실천을 해야 되는 것이에요. ところが皆様はですね、ここで学ばれたものを家に帰られて、家に帰ってもそれを実践し続ける必要があります。 자, 한번 해보시겠어요? やってみられますか？ 한번 해보시겠어요? 実践してみられます？ 안 하실 거예요. いらないでしょうか？先生は目が見えませんので、皆様が黙っておられると何の反応もないことになります。 자, 여러분 대답 한번 해보세요. 一回皆様返事をしてみてください。 해보실 거예요? やってみられますか？ 다시. やり直し。 다 같이 대답이 나오면 하겠습니다. 皆様がちゃんとですね、実践してみられる意思があるならばやりましょう。 할 거예요? やってみます。ご覧になりますか？ 안 할 거예요? したくない方いらっしゃいます？
안 할 사람은 아무도 없어요? 皆さんみんな実践されますね。 그럼 하는 걸로 믿고 가르쳐 드릴까요? じゃあ皆さんも実践されるということでお勧めしたいと思います。 여러분이 대답만 하시는지 실제로 하는지 이제 볼 거예요. 皆様が返事だけされるのか実際に実践されるのかはちゃんとわかります。 여러분 오늘 집에 돌아가시면 일단 물을 한 잔 충분히 마시세요. 家に帰られたらですね、お水を十分に取られることですね。 물보다 더 좋은 치료제가 없어요. 水に勝るこの薬はないと思います。 여러분의 몸은 약을 원하는 게 아니고 물을 원합니다. 皆様の体はですね、薬を求めているのじゃなくて水を求めておられるというふうに言っていいですよ。 여러분 지금도 여기서 물 마실 수 있으면 이 석강이 마치고 나면 물을 한 잔 잡수세요. この水をですね、このセミナーが終わったらもうすぐよくお飲みになっていただきたいんですね。 그리고 물병은 항상 어디로 가나 다 가지고 다니세요. そして水はいつも持参してください。 그리고 이번 세미나 기간 교회에다가 물을 좀 많이 갖다 놓고 오신 분들이 충분히 물을 드시게 하세요. そしてこの教会でもですね、参加された方々がいつでも水が飲めるように水を十分に用意していただきたいです。 그리고 물을 마시고 나서 집에 돌아가셔서 물 마시고 한 30분 후에 점심에 다른 거 먹지 말고 과일만 한 가지 잡수세요. そして今日の昼食ですけども、お水を飲まれた後30分ほど経ってからですね、食事を取らずに果物だけを召し上がってみてください。 이게 이제 내가 하던 모든 생활을 예수님께 내려놓고 예수님이 주신 건강 기별을 받아들이는 시작입니다. 今まで生きたすべての生き方をやめておいてですね、神様の言葉に従って生きるというその思いの始まりですね。 과일은 한 가지만 잡수세요. 果物は1種類だけです。 양은 보통 크기의 바나나 2개 정도. もし量はですね、バナナはちょっと小さいものだったら2個です。 사과는 보통 크기 사과 1개 정도. リンゴでしたら普通の大きさの1個ですね。 바나나는 껍질 까고 먹고 사과는 껍질채로 깨끗이 씻어서 껍질채로 먹었어요. バナナはですね、皮を剥かなきゃいけませんね。しかしリンゴは皮をきれいに洗って皮ごとに召し上がってください。 다른 과일이라도 다 좋습니다. 자기가 먹고 싶은 과일을 그 정도의 양으로 정해서 먹으면 되겠어요. 果物はどれでも同じです。いいですね。ご自分が召し上がりたいものの1種類、ちょうどそれと同じぐらいの量のものを召し上がっていただきたい 그리고 한 끼에 한 가지만 잡수세요. 섞어 먹지 마세요. 1回の食事に2種類の以上のその果物を混ぜて召し上がることは避けた方がいいです。 그리고 이번 기간 동안 여러분은 식사 대접하고 대접받는 그런 스케줄을 멈추세요. 今回この10日間はですね、どっかで食事を招いたり、もてなしたり、そういうスケジュールは一切入れないでください。 자, 오늘부터 여러분은 지금까지 먹고 마시던 생활을 멈추고 하나님이 주신 것으로 받고 다시 시작할 겁니다. 今日からですね、今までの生活を全部やめて、神様がくださるものでやり直していかれます。 이렇게 하는 동안에 이번 열흘 동안에 여러분의 몸과 마음에 많은 변화가 일어납니다. 詳細なことはまだ申し上げますけれども、このような生活をしている間に体に変化が生じます。 몸에 노폐물이 나가고 피가 깨끗해지고 신진대사, 혈액 순환이 원활하게 일어납니다. この体の老廃物が出ていてですね、体のこの循環もとても良くなって体が良くなられます。 그동안에 여러분들이 먹고 싶은 거 아무거나 많이 먹었잖아요. 今までですね、皆さんも食べたいもの何でもよく召し上がっていったじゃないですか。 그래서 우리 피가 불결해요. ですから血液が決してきれいとは言えません。 그래서 세포들이 병들어가고 있어요. ですから細胞はですね、そして病んでいきます。 이제 그걸 끊으세요. それを一回断ちます。 하나님 주신 단순한 음식으로 바꿉시다. 神様がくださった単純な食事に変えてみます。 자, 오늘 점심 때 집에 가면 과일만 잡수실 분 손 들어 보세요. 今日家に帰られたら昼果物だけを召し上がりたいという方、ちょっと手を挙げていただけますか。 손 들어 보세요. 과일 한 끼. 帰られて昼食を果物を召し上がることをされたいという方、手を挙げてみてください。普通の今までの食事をされるんじゃなくて果物だけを召し上がる。 자, 손 안 드신 분은 왜 안 하시는지 나중에 저하고 얘기 좀 해주세요, 저한테. 手を挙げてない方はですね、後でなぜ手を挙げなかったか教えてくださいね。 자, 그리고 오늘 점심 때 과일 한 가지만 먹고 2시간 후부터 물을 2잔 잡수세요. 果物を召し上がった後2時間経ってから水を
時間間隔を置いて2杯ほどお飲みになってください。 예, 물 한 잔의 양은 300에서 400cc로 정하면 되겠어요. 水1杯は300から 400cc ですね。体の大きさによってです。 그리고 오늘 저녁에도 또 다른 과일 한 가지만 딱 잡수세요. この夕食もですね、また別の一つの果物を召し上がってください。 아, 그럼 배가 좀 고프겠죠? お腹すくでしょ 참으세요. う。我慢してください。 하나님께 기도하세요. 神様に祈っていただきたいです。 그리고 물을 마시세요. そしてお水を飲んでいただきたいです。 음식 먹던 시간에 음식이 안 들어오면은 음식을 달라고 요구하는 게 배고픈 거예요. 食事を取る時間にですね、食事が入らないと、その体は食事を求めますね。それがお腹空いたという現象です。 이것은 음식 먹던 습관 때문에 그렇습니다. 今まで食事をする習慣のためにそのような現象が起きますね。 자, 그리고 저녁에 과일을 한 가지 먹고 나서 2시간 후에 또 물을 한 잔 잡수세요. そして夕食を果物一つ召し上がった後、2時間ほど経ってから水をいっぱい飲みます。 그리고 저녁 9시 되면 불 다 끄고 잠자리에 들어가세요. 夜9時にはですね、電気消してもうベッドに入ってください。 예, 배가 안 고파서 잠이 안 올 수도 있지만 물을 마시고 주무세요. お腹空きすぎてなかなか眠れないという方もいらっしゃるかもしれませんけども、水いっぱい飲んでお休みになってください。 그리고 내일 아침에 일어나면 양치를 하고 샤워를 하고 옷을 갈아입으세요. 朝起きるとですね、翌日の朝起きたら歯磨きをしてシャワーを浴びて、そして服を全部着替えます。 그러고 물을 한 2차례 2잔을 잡수세요. そして水を2杯ですね、お飲みになってください。 한 잔의 물을 먹으면 3, 40분 후에 또 한 잔의 물을 마셔야 합니다. いっぱい水を飲んだら間30分以上ですね、時間を空ける必要がありますね。 그리고 내일 아침 식사 시간에는 또 한 가지의 과일만 잡수세요. 明日の朝の朝食もですね、まだ1種類の果物だけを召し上がっていただきます。 그리고 병에 물 한 병 넣어서 강의실에 오세요. そして、この水をボトルに入れてですね、それを持ってこの教会にいらしてください。 그래서 강의 중간에 여러분이 물을 한 잔 또 잡수실 수 있습니다. ですから講義の間にですね、水をお飲みになることができます。 그리고 또 한 30분 후에 강의 마치고 또 물 한 잔 잡습니다. で、その講義が終わって30分ほど経ったらまだもう一杯飲んでいただきますね。 그리고 내일 점심도 오늘처럼 또 그렇게 하세요. そして明日の昼もですね、今日と同じように果物だけを召し上がっていた 그리고 だき 내일 ます。 저녁도 또 오늘처럼 하세요. そして明日の夕食も同じようにします。 저녁에 잠자는 것도 또 오늘처럼 하세요. 夜寝るのもですね、早めに同じように寝ます。 그리고 그 다음날 아침에 일어나면 또 오늘 아침에 일어난 것처럼 그렇게 하세요. それで翌日朝起きたらその同じようにですね、お水と歯磨きをして 할 수 同じように 있겠습니까? されます。 할 수 있겠어요. いかがでしょうか？可能でしょうか？ 어떤 분은 하루만 해도 괜찮지만 한 3일, 4일, 5일 할 수 있어요. ある方は一日で良い方もいらっしゃるでしょうけども、3日間あるいは5日間続けることができる方もいます。 몸에 암이나 정신병이나 중증병이 있는 분은 조금 길게 하면 회복이 잘 됩니다. 体にですね、重い病を持っておられるとか、心にこの病を持っておられる方とかですね、そういう方は少し長くすると効果がとても見られます。 우리 몸에 수많은 병들이 일어나고 있지만 원인은 한 가지입니다. 私たちの体の中にはさまざまな病気がありますけども、生じますけども、原因は一つです。 우리가 그동안에 너무 잘못된 것을 너무 많이 먹으면서 우리 몸에 노폐물을 많이 쌓아서 병이 생기는 거예요. 体の中にですね、いろんなものをたくさん食べて、そして老廃物がたまって、そして病気になることが多いですね。 이번에 우리는 몸 청소 한번 할 겁니다. 몸 청소. 体を一回掃除を行います。 피도 맑게 정화시킬 것입니다. そして血液もきれいになることでしょう。 이렇게 하면 머리도 아주 맑아져서 공부를 잘합니다. そうすると頭もですね、すっきりしてこの講義の内容がよくわかります。 그래서 우리는 맑아진 정신으로 하나님의 말씀을 공부할 것입니다. ですからこのすっきりしたその頭でですね、神様の言葉も学びます。 이번 이 열흘 기간 동안에 우리 후쿠오카 교회 성도님들은 거듭날 것입니다. この10日間ですね、福岡教会の皆様は新しく生まれる経験をされることでしょう。 마음도 몸의 세포도 거듭날 것입니다. この心も体の細胞もですね、新しく作られることでしょう。 저는 한마디도 거짓말 안 합니다. 私は一言も今皆様にもう嘘を申し上げてはいません。 그대로 됩니다. その通りになることを経験してまいりました。 같이 한번 해봅시다. 一緒にやってみましょ 해보시겠어요? う。いかがでしょうか？ 또 대답 안 해요. 皆様返事を全くされないですね。
자, 여러분들이 열심히 따라하시면 여러분에게 도움이 된다는 거 아십시오. 実践されたらですね、皆様に必ず役に立ちます。 기도드리고 마치겠습니다. お祈りをして終わりにいたしましょう。 살아계신 우리 아버지, 生きておられる父なる神様、 우리를 창조하신 분이십니다. あなた様は私たちをお作りになられました。 우리를 죄로부터 구원하시는 분이십니다. 罪から救い出してくださる方です。 우리를 수많은 질병으로부터 구원하시는 분이십니다. 私たちを多くの病から救い出してくださる方です。 그러므로 우리는 이제부터 우리 하나님 믿고 그 말씀대로 살아갈 것입니다. ですからその御言葉に従ってそれを受け入れ生きていきます。 이번에 함께 새롭게 출발하는 우리 후쿠오카 교회 모든 성도님들에게 축복해 주세요. この10日間それを実践していかれる皆様お一人お一人を祝福してください。 예수님 이름으로 간절히 기도드립니다. イエス・キリストの皆によってお祈りいたします。아멘. アーメン。